హలో హాయ్ అండి. చిన్న పిల్లలకు తరచుగా దగ్గు జలుబు ఎక్కువగా వస్తాయి కదా. మనం ఇలా ఇంట్లోనే ఫ్రెష్గా 2 తమలపాకులు తీసుకొని ఒక బౌల్లో 2 గ్లాసుల వాటర్ పోసి వాటర్ బాగా మరుగుతున్నప్పుడు ఈ తమలపాకులు అందులో వేసి 2 గ్లాసుల వాటర్ 1 గ్లాస్ అయ్యేంత వరకు మంచిగా మరిగించిన తర్వాత మనం గ్లాసులోకి అయితే ఈ వాటర్ని తీసేసుకొని ఇప్పుడు ఇందులో కొంచెం తేనె కలుపుకొని మంచిగా కలిపి మరి చల్లగా కాకుండా వేడిగా కాకుండా గోరువెచ్చగా ఉన్నప్పుడు మనం తాగామనుకో మంచిగా మన గొంతుకు రిలీఫ్ ఉంటుంది. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా మంచిగా తాగొచ్చు. మంచి రిలీఫ్ ఉంటుంది. రిజల్ట్ అనేది చాలా మంచిది. మీ పిల్లలకి ఇలా ఒక వారం ఇలా తాగించారనుకో దగ్గు కానీ జలుబు కానీ తగ్గిపోతుంది. ఒకవేళ తేనె నచ్చని వాళ్ళు స్కిప్ చేసి అలాగే తమలపాకుల వాటర్ కూడా అలాగే తాగొచ్చు. తెలిసిన వాళ్ళైతే వీడియోని స్కిప్ చేయండి. తెలియని వాళ్ళైతే మీరు ఒకసారి ఈ టిప్ని అయితే ఫాలో అవ్వండి. ఇలాంటి మంచి మంచి వీడియోల కోసం నా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. బాయ్ బాయ్.